90.2 MHz. FM မန္တလေးကအတန်လွင့်နေပါတယ် 90.2 MHz ကနေဖမ်းယူနာဆင်နိုင်ပါတယ်ရှင် Federal FM မန္တလေးကွာဘေးဆက်ဟာဂဒီယလိုကုသမြတ်တီညီမဂဟကွာဘေးချီရိုနာနာချယ်လို 90.2 MHz အားလုံးရဲ့အတန် Federal FMပေးတဲ့ FM လေးကိုအားပေးနှဆင်ကြတဲ့တရရှင်မိဘပြည်သူများအားလုံးကိုမင်္ဂလာညချမ်းပါလို့ဥစွာပြမတို့ခွန်ဆက်တာပါခင်ဗျာကျွန်တော်ကတော့ပေးတဲ့ FM လေးမှမောင်တုံညဖြစ်ပါတယ်ခင်ဗျာတရရှင်မိဘပြည်သူများခင်ဗျာတိုင်းပြည်ရဲ့အာဏာကိုအကြမ်းဖက်စစ်တပ်ကလက်နက်အားကိုမတရားသိမ်းပိုက်ခဲ့တာနှစ်နှစ်ပြည့်ခဲ့ပြီဖြစ်ပါတယ်အာဏာသိမ်းမှုနဲ့အတူပေါ်ပေါလာတဲ့နှူးတော်လိုင်းနှစ်နှစ်မြောက်နှစ်ပတ်လည်ကိုလည်းရောက်ခဲ့ပြီဖြစ်ပါတယ်တော်လိုင်းနှစ်နှစ်ကာလကိုကြော်လွန်ခဲ့ပေမဲ့ပြည်သူလူထုဟာသွေးမေးသလိုတော်လိုင်းအင်အားစုတွေဟာလည်းအတန်မတိတ်အလံမလိတ်ဆက်လက်ချီတက်နေကြတဲ့ဖြစ်ပါရဲ့ခင်ဗျာချင်းကရင်ကရင်နဲ့အညာဒေသတွေမှာလည်းစစ်အုပ်စုကိုသိပြက်စီသည့်အထိအုံကြွနေစေဖြစ်သလိုဖက်စစ်စစ်တပ်ကလည်းလူမဆန်စွာနှိပ်စက်တပ်ဖြတ်နေတာပြည်သူများအတီးပဲဖြစ်ပါရဲ့ခင်ဗျာဒီနေ့မှာတော့အကြမ်းဖက်စစ်တပ်ကိုအညာဒေသလုံးဝအုပ်ချုပ်ခွင့်ပေးရဆိုရဲသိတ်တက်နဲ့ခုခံတော်လှန်နေစေဖြစ်တဲ့အညာဒေသကမုံရွာလူလူတပိတ်တိုက်ပွဲကော်မတီရဲ့အဖွဲ့ဝင်တဦးဖြစ်တဲ့ကိုခန့်ဝေဖြူနဲ့တွေ့ဆုံမေးမြန်းတင်ဆက်ပေးသွားမှာဖြစ်ပါရခင်ဗျာ။ဟုတ်ကဲ့ညီလေးမင်္ဂလာပါခင်ဗျာ။ဟုတ်ကဲ့ခင်ဗျာ။ဟုတ်ကဲ့ဟုတ်မင်္ဂလာပါခင်ဗျာ။ဟုတ်ကဲ့ပါ။အခုလိုတော်လှန်ရေးအလုပ်တွေမအားမတဲ့ဂျာကနေပြီးတော့ဒီအခုရဲ့မောင်တုံညရဲ့ဖက်တွေအင်တာဗျူးလေးကိုလာဖြေကြားပေးရတဲ့အခုတို့ Federal Family Wine or the Wine or ဒါများရဲ့ကိုသာအထူးပင်ကျေးဇူးတင်ရှိပါတယ်လို့ဥဒါဗမပြောကြားပြရစီခင်ဗျာ။ဟုတ်ကဲ့ကျွန်တော်လည်းဒီမန်လေး FM Federal Wine or the Wine or ဒါများကိုလည်းကျွန်တော်ဟုတ်ကဲ့ပါဒီလေးအစီအစဉ်ဖြစ်တယ်ဆိုလို့ရှိရင်အခုရဲ့ဒီနေ့မောင်တုံညရဲ့ဖက်တွေအင်တာဗျူးလေးအစီအစဉ်ကိုစလိုက်ပါမယ်ခင်ဗျာ။ပထမဆုံးအနေနဲ့ပေါ့နော်အညာဒေတာကနောက်ဆုံးအခြေအနေကိုတော်တော်ရှင်နေတည်တော်ပြောကြပေးပါအောင်ခင်ဗျာ။အာကျွန်တော်တို့ပထမဆုံးအနေနဲ့ပေါ့နော်အညာဒေတာကနောက်ဆုံးအခြေအနေကိုတော်တော်ရှင်နေတည်တော်ပြောကြပေးပါအောင်ခင်ဗျာ။ဟုတ်ကဲ့ခင်ဗျာ။ကျွန်တော်တို့တော်တော်ရှင်မိဘပြည်သူလူထုတည်တဲ့အတိုင်းပဲကျွန်တော်တို့အညာဒေတာမှာဆိုရင်အခုချိန်မှာဒါမင်းအောင်လိုင်းစေအုပ်စုကနေပြီးတော့ကျွန်တော်တို့ဒီစကန်တိုင်းဒေတာကြီးမှာရှိတဲ့မြို့နယ်စတက်ကြီးရဲ့ကပ္ပရမကွေးတိုင်းဒေသကြီးမှာရှိတဲ့မြို့နယ်5ခုရဲ့ပေါ့ဒါတွေကိုသူတို့ကမာဆယ်လောဆိုတဲ့စစ်အုပ်ချုပ်ရေးကျွန်တော်ထုတ်ပြန်လိုက်တယ်ပေါ့နော်ဒါကဘာကိုလဲဆိုတော့ကျွန်တော်တို့ဒီအဲ့ဒီတော်လှန်ရေးအကောင့်နဲ့အညာဒေသကိုဒီစစ်ကောင်စီကကျွန်တော်တို့ပြည်သူအမှန်ပေါ့နော်ငါသူတို့အပြတ်မုံဖို့အတွက်တင်နေတာကိုကျွန်တော်တို့တွေ့ရပါတယ်အဲ
Ruga, di Marcelo, Phil Choi, Junior, the Pissy, Majunia, the Pissy, General Rutan and Lunga, Step, not the Sitta Ochoni, Phil Choi, Oma, Jayo Bida. Dilu Ruga, dear Win Junior, the Suraga, General and Yati Daga, people Rugo, Pimet Habido, a Pient and Chimono Mesure, Lala Shibare, a Kukuwe, a General and Yati Dama Shide, the true new Nedi Maso Yam. อู้มาจังดิตะเปยมาสุยจังเรามิ้วบ่ยักกั่วดิบามีเนี่ยชุ่นี่ดาดิจังเราตุ้ยบาผู้ละสิอัญญาติตามาผิดแปลนี่แหละสุยจังเราอาจารย์ไปงามูดิผิดบาเลยเปียทีเว้ยจังเราอัญญาติตามาเนี่ยดีๆเลยตรุสิจ้องทุ่แต่เปลี่ยนเส้นนี่ดาดิจังมาสุยจังเราสิจ้องทุ่นี่ดาดิบ่เปียอ่าดาดิกูจังเราจ่มตุ้ยยังใส่เนี่ยบาเลยครับเนี่ยโอเคครับครับ ဒီအညာတိတာမှာစယောက်စုကနေ့စဉ်နဲ့အများပေါ့နော်ကြီးရီကိုရအောင်အတိအချောင်မီရှုလေးချောင်းကနေပုံကျဲပြီးတော့အပြစ်မဲ့လူမမဲကလေးတွေပါနဲ့ကျင်ပေါ့နော်လူမလာကျူးလုံနေတဲ့လူခွေချူဖောင်းမှုနဲ့ဇုံမှုပေါ့နော်လူသားပေါ့ကျူးလုံရဲ့ရာဇဝင်မှုတွေကိုလည်းတော်ရရှင်နေတည်ပါကြားပေးပါခင်ဗျာကျွန်တော်တို့ အဒီသားကမြေပြင်မှာတော့ဒီမင်းအွန်လိုင်းဥဆောင်တဲ့စစ်ကောင်စီဘောတောင်စီရဲ့ဒီဖက်စစ်တဲ့ရဲ့အဲကျွန်တော်တို့လူခွင့်ရေးချိုးဖောက်မှုတွေလူသားမျိုးနွယ်ပေါ်ကျူးလွန်တဲ့ရာဇဝဲမှုတွေကတော့အများပြပါပဲခင်ဗျာအဲ့လိုပဲကျွန်တော်တို့ဒီစစ်ရာဇဝဲမှုတွေကျူးလွန်နေတာလဲကျွန်တော်တို့တပ်တွေအထောက်ထားတွေရှိပါတယ်ခင်ဗျာကျွန်တော်တို့အညာဒေသမှာမြို့သားညီညီအစိုးရကဖွင့်လှစ်တဲ့ကြောင်းတွ
ဒီကိုကျွန်တော်ပုံမြင့်ချေဒါတွေကတော့အင်မတန်မှလူမဆန်တဲ့ကျွန်တော်တို့ဒီရာဇဝဲမှုတွေဖြစ်ပါတယ်အဲဒါပြင်ကျွန်တော်တို့ပြည်သူအပြည့်အစုံလူကိုဖမ်းပြီးတော့ငါကျွန်တော်တို့မီးလောင်တိုက်သွင်းပြီးတော့အရှင်လက်လက်မီးရှို့တဲ့အဲကျွန်တော်လူသားမျိုးနယ်ပေါ်ကျူးလွန်တဲ့ရာဇဝဲမှုအထက်ရက်ဆက်ရာဇဝဲမှုတွေလူခွင့်ရေးချိုးဖောက်မှုတွေလူသားမျိုးနယ်ပေါ်ရာဇဝဲမှုတွေဆေးရာဇဝဲမှုက
ဲ့ဒီရကျွန်တော်တို့ဒီကျွန်တော်ရတဲ့တချို့သက်တည်အောက်ထားတွေသက်ဆိုင်ရာကိုကျွန်တော်တို့ပို့စေအုပ်စုရဲ့ image အောက်ကိုကျွန်တော်နိုင်ငံတကာကနေပြီးတော့ပို့ပါသိနိုင်ရအတွက်ကျွန်တော်တို့လုပ်ထိုက်တာလုပ်နေပါလားအခုပဲကျွန်တော်တို့သူတို့ဒီအချက်ဘက်စစ်တပ်ကတော့အဲဒါလေသူတို့ဖက်ပြီးတဲ့ဟုတ်ကျွန်တော်တို့ရဲ့ပြည်သူ့ကာကွယ်ရေးတပ်မတော်ကရဲဘော်တွေဒေသခံတော်လိုင်းအင်အားစုတွေရဲဘော်တွေဆိုရင်လည်းကျွန်တော်တို့ဒီစစ်တုံးပန်းတွေကိုလည်းဟုတ်ဟုတ်ဒီသူညာဒေသမှာတော့ဒီအကြမ်းဖက်စစ်အုပ်စုရဲ့ရာဇဝတ်မှုကျူးလွန်တဲ့ဒီလူသားမျိုးနယ်ပေါ်ကျူးလွန်တဲ့ရာဇဝတ်မှုတွေကတော့တကယ်ကိုပဲကျွန်တော်တို့ရဲရဲဆက်ဟိုကျွန်တော်တို့အညာသမိုင်းမှာဆိုရင်ကျွန်တော်လွတ်လပ်ပြီးညာဒေသသမိုင်းမှာဆိုရင်တော့ဒီကဒီတခါတော့ကျွန်တော်တို့မှုအဆိုးအဝါဆုံးခံရတယ်လို့ပဲကျွန်တော်တို့မြင်ပါတယ်ဗျာဟုတ်ကဲ့ပါခင်ဗျာဒီလိုလူမဆန်မှုတွေကိုသိစားစွာပေါ့နော်အဲသိအေးစွာနဲ့ကျူးလွန်နေတဲ့စေုပ်စုဟာသူကျူးလွန်ခဲ့တဲ့ရာဇဝတ်မှုတွေအတွက်တေချာပေါက်တရားစီရင်ခံရဖို့အပြစ်ပေးအရေးခံဖို့အရေးကြီးပါတယ်ဒီလိုတော်လိုင်းအလုံးကာလအသွင်ကူးပြမှုဆိုင်ရာတရားမျှတမှုခေါ်ဆောင်နိုင်ဖို့ဘယ်လိုဆောင်ရွက်ဖို့ဒုမဲရှူရလေးလဲဒါတော်လိုင်းမှာတက်ကြစွာပါဝင်လှုပ်ရှားနေတဲ့လူငယ်တယောက်အနေနဲ့အမြင်လေးကိုလည်းပြောကြပေးပါဦးခင်ဗျာဟုတ်ကဲ့ဗျာဟုတ်ကဲ့ကျွန်တော်တို့အချမ်းပဲစေအုပ်စုရဲ့ကျူးလွန်တဲ့ဒီရာဇဝတ်မှုတွေအစ်ရာဇဝတ်မှုတွေပေါ့ဗျာဒါတွေကတော့အာလုံးတက်တည်အထောက်ထားတွေလည်းကျွန်တော်တို့စုံနေရှိရပေါ့ဒီကျွန်တော်ကတော့အသွင်ကူးပြောင်းရေးကရောက်ရင်တော့ကျွန်တော်တကယ်နစ်နာခဲ့တဲ့ပြည်လူစုတွေရှိမယ်ငယ်ပြီးရကျွန်တော်တို့ဒီအချမ်းဖက်အာနာဖီ CDN လှူရှာမှုမှာပါခဲ့စီရပြည်သူ့ဝန်ထမ်းကောင်းနေရှိပေါ့ဒါတွေရဲ့ကျွန်တော်တို့နစ်နာမှုတွေကိုပြန်လဲကူစားပေးဖို့လည်းကျွန်တော်တို့အရေးကြီးပါတယ်ဒီလိုပဲကျွန်တော်တို့တောင်းလဲဦးဆောင်စစ်ကကျူးလွန်တဲ့ရှာဝဲမှုတွေမှာအစလိုက်တဲ့ရာဇဝတ်မှုတွေမှာအလိုတူအလိုပါကျူးလွန်တဲ့အဲသူတွေကိုလည်းကျွန်တော်တို့ပြစ်ဒဏ်ကျင်းလွခွင့်ကနေပြီးတော့ကျွန်တော်တို့ချုပ်သိမ်းနိုင်မှုလို့ပါကျွန်တော်တို့ကျူးနိုင်မှုလို့ပါဒါမှပဲကျွန်တော်တို့အသွင်ကူးပြောင်းရေးကာလတရားမျှတမှုကိုပေါ်ဆောင်နိုင်မယ်ကျွန်တော်တို့ယုံကြည်ပါတယ်ငါအဲ့တော့ကျွန်တော်အငြိသာကပြည်သူလူထုရောကျွန်တော်တို့တော်လိုင်းအင်အားစုတွေကတော့အသွင်ပြောင်းရေးကာလမှာနင့်နာတဲ့
เออมันสูจิโนรูอภิวาเปลี่ยนเลยกูจะไปสีเรนเนี่ยอัพลูกซาดามาจะช่วยไปช่วยลูกเนี่ยนี่ยามาเพราะว่าแต่กูมันสูที่ไปยูนาเนี่ยอาทารีก็รู้จิโนรูอดวงกูเปลี่ยนเอกลักษณ์ที่อันยาดามุดเลยงั้นชิคกี้พายจะต้องรู้เอชดีรู้แบบนี้มาเลยเนี่ยโอเควะครับเนี่ยจิโนรูแล้วที่เราบอกเนาะที่อันยาดีตากูบาดเจ็บเสียวสุขาคุณลุงอยู่ในที่เนี่ยพี่เนี่ย มูเลยปะเนาะจะได้ลงมียาบาดเลยปะเนาะวิโอญาดูญาดาริยาอ๋อตอนนี้สิจะกายอ๋อบาดเจ็บที่เราที่จะตาไขมันยาอะไรสวาเลยอันยาดาเดียวเองปะเนาะดียิ่งเพื่อสกัดยาเลยเวลาตัวเราชนิดที่ตัวอุ้มยาปีบาวขึ้นมาดีก็จะโน้ตดีเลยจะได้รู้ในงานมาส่วนใหญ่ที่อาณาชินีคิดดีก็เนาะอันยาดีตาก็จะช่วย บายนี่ก็เสียจีตอมยี่ดีคิดเหตุเลยวะเนาะที่เราจันโอรุนั่งเงี้ยอันเล่ไปหมดจ้ะอ่ะอันเดียวเนี่ยก็มาลุยนั่งดูทำดีได้กาจ่ายจันโอรุเจ้ยลุยยี่ดีกูติดทัชอ่ะจันโอรุแค่รับดีสิ่งแค่รันนั่นจันโอรุก็ที่อาจารย์สู้สู้ลงว่ามีเพียงเชื่อมโยงอยู่นี่ดูนี่ได้สิ่งไม่เพียงได้เลยจ้ะ แต่ไอ้ดอกจะรอจนรู้ไม่ไหวอุตส่าห์ไม่เสร็จด้วยก็เลยที่ที่เราที่ตัวเล็กเป่าเวรินตุ้มเนี่ยเป่าเวรินกูนั่นทำหมดหมดเลยแต่ไอ้ดอกดูการรอดีเส้นเส้นตัวเอ๋ยจะใช้แต่ยังได้ที่ได้มาเส้นจุ่มได้ยินเสียงเลยยาตัวก็จะใช้จังจังจังอ่ะดีไม่ด้วย ไอ้ลูกจ้องนี่จ้องจันโอรุที่อันยาดีตาก็ตัวเล็กอีกอ่ะคู่เชนดีอันยาดูอันยาดาริย์มันสูงมันเนี่ยสิจะได้จ้องคู่ที่อาการนี่จะพิจารณาแบบนี้มาเลยเปล่าโอเควะที่อันยาดีตามาแล้วนะไอ้ตัวเล็กอยู่ดูบ่นอ่ะเราชามุตัวเล็กอีกอ่ะหันเจนี่เนี่ยอาการนี้เอาเลยจันโอรุที่บ่นอ่ะที่ว่าพิจารณาเนี่ยว่าที่เนี่ยด้วยมีอะไรเออเสี่ยวสู้กูรำมาตัวเบี้ยสิ่งที่รู้ไปจันโอรุอยู่ซาลุยาวไป สรุปที่อันยาดีได้ที่ตอนนี้อายุเนี่ยที่อายุก็ไม่อายุบอกว่าที่ตอนนี้ตะคุ่งลงหัวบอกว่าไม่รู้อายุแต่ยังเสียเลยส่วนนี้เลยสิ่งที่พี่บอกจะดีและนักการตอนนี้อ๋อที่รู้เราชามุตอนนี้มาบอกว่าดีนักกว่าเป็นเราที่ที่บอกตอนนี้ประมาณอายุแต่ยังไม่เสียส่วนนี้เลยที่จะพี่บอกเขาเนี่ยโอเคเดี๋ยว จันโอรุอันยาดีตามาแล้วที่ลูรุเราชามุเดียวและนักการตอนนี้เดียวกูเจนดีอาการนี้จะพิบัติจันโอรุดิฉันจีไรไม่สนที่นิวตอนนี้มาจันโอรุเย่ตอนนี้เย่อดีก็เป็นมาตัวเจ้าจันโอรุตอนนี้เย่ผู้เชี่ยมาอันยาดีตาพิเดสุราจันโอรุตัวไหนเนี่ยบ่เนาะอันนี้ด้วยจันโอรุก็ที่ตอนนี้เย่ตบตบว่าสุราก็จันโอรุกู้เสร็จเด็ดเด็ดตบตบว่าเลยสีบาเลย ไอ้ตัวจันโอรุก็ดีตอนนี้อันยาดีตาตะคุเรย์ตอนนี้เลมูบอกจ้ะเนี่ยจันโอรุตอนนี้กันลงอ่ะจันโอรุลุงยูบอกตรงปีดูรุ่ยเปลี่ยนลงเย่ตอนนี้พี่ดามุลุจันโอรุอันนี้ได้จันจันขันจันจันขันเชนสันนี่เลยสิ่งที่มาจันโอรุมาส่งเนี่ยตอนนี้เลยมาเป็นเราเพจจันโอรุโอเอ็นี่มีลองจ้าจ้าจ้าจันโอรุเย่ตอนนี้สิ่งที่หาคู่เจนดี มันอยู่เช่นเดิมในเรื่องสุราจันโอรุเจนที่ตากับปีดูรูดด้วยป่ะงาอาเจเสียคงอาญาเสียลูกจันโอรุมีบาร์เลยไอ้ก็จันโอรุอันยาที่ตามาซีอีโอจันโอรุนายงานเอเยอร์รูรูลูกชามุริโออาหันเจนี่อากงกงเนี่ยตัวนี้นายนักอ่ะจันโอรุแต่นายงานลุงตัวนี้จะต้องลุงตัวนี้เอาเงินบุตรอ่ะลาลากองไม่พิบาร์เลยไอ้ด้วยจันโอรุ
อันนี้ดีด้านนี้ดูเช็ดดีตัวเรื่องนี้มาจ่ายกันนักงานนี่เบี้ยจนรู้ป่าวงาบุตรจนรู้ว่าหนูจะเจอมาเลยครับโอเคว่าทารุอันนี้ก็จะต้องเช็ดดีอันนั้นก็เบี้ยงดูที่สาวนี่เนี่ยพัฒน์เด็กมีก็มาทารุที่กูรายงานเลยประมาณลุงยูซูเองเดียวเล็บเช็ดไปประมาณอันนี้ดูนี่ทายา อันนี้ดีตากูกูสาบอยู่ไทยเพื่อสิ่งอะไรที่ได้สูตรที่ประมาณที่เนี่ยเพื่อสิ่งบ่นอสุบบ่เป็นลูกชิมีบัตรเลยบ่นาบิโรที่อันนี้ดีตากูที่จะไปเรียนอยู่ในเอเชียทั้งสิบสี่นี้จะกูเลยที่อันนั้นเนี่ยเรียนเป็นช่วยจอดแต่สาสางตุ้มีสาจะมาเลยเฮียบ่เลยสูตรที่อันนี้ดีตากูไปเรียนอยู่ในเพื่อสิ่งบ่กูเลยแต่สาเทสุนีปีบางอย่างโอเค จนรู้ดีเด็กก็จนรู้ยี่เป็นไงอ่ะจนรู้เล็กแห่งยงจีท่าละก็เนี่ยที่เกี่ยวจนรู้ดีดิโมคริสซีเสียชีวิตเนี่ยอันนี้ด้านดูยี่เนี่ยกูวันพิจารณาเกี่ยวกับอามาแค่เนี่ยเฟรดดี้ดองซูเต้ทูดองยี่พิบาร์เลยอย่าเอริด้วยเลยจนรู้ก็ประมาณเพื่อนยี่พิพีอามูยี่จนรู้อันนี้ด้านสัญญาเฟรดดี้ยูเนี่ยคู่เพื่อนยี่เวพิบาร์ทูจนรู้วันเป็นตลาดงานเล็กแห่งมาเลยเอริด้วยเลยจนรู้เปลี่ยนเส้นเปลี่ยนอะไร เปลี่ยนเส้นนี้เราดูสิบาร์เลยดีนี้มาเราจะรู้ดีนี้ตั้งแต่เป็นปีนี้เช่นนี้รู้ที่ชุดต่อปีนี้เช่นนี้ทั้งปีอะไรรู้ไหมจะรู้ดีนี้ยังมาจะใครรู้อาเปียนตัวตัวมีอะไรบ้างอ่ะไอ้รู้มีอะไรรู้มีสูงปีนี้จะคู่เรียบบีเมสเองน่าจะใช่มาจ่ายจะรู้มีกูชิกันเนี่ยปริบัติข้าวหรือหามีอ่ะบีจ่ายเนี่ยเราคู่กันจะมีด้านดูยังไงกูไปปีทั้งเก่งกูบ้างดีจะรู้ แต่จนรู้แทนดูยี่หัวตัวบีที่ใกล้ไหนนะโอ้เพี้ยนจีตัวสูงยิ่งจะเนี่ยทั้งยาเลยตัวเล็กสิเดียวบอกยาอ่ะไอ้ที่ตัวเจ้าจนรู้ก็รู้ประมาณเป็นพื้นที่สูงยิ่งจนรู้ก็ดีอคูลเลชีมาตั้งแต่ยี่หัวเพดานบีอคอจนรู้ไอ้เดียวบอกเนี่ยไอ้ที่ชอบมาจนรู้เฟรย์ยูเนียบี นักดูดงูทำมุจโนอันยาดงลีกูบอกยาลูกเฟรย์ยูเนตีโปรลามีตัวนี้เนาะก็ไม่รู้ว่าเราเนี่ยมาเลยไอ้ที่เราดูมันเป็นตัวเวลาทำมุจโนดีปัทวีอีบอกแค่เนี่ยจโนรูปีเนี่ยปงแสนลูกมลาสุรากาดจโนอันยาดีด้ามาลีไทยเนี่ยจโนรูปมาลูมิวกาที่ตัวลีกาลลงใจตัวรู้กูไรส่งเพียร์มาเอ้เกสียเพียร์มาเลยจโน ดีปงแสนนี่บอกดูยี่อาตาอันนี่ดีกว่าเนี่ยจันนรุเต็มที่อภิสมัครเข้าไปเลยที่รู้ไหมจันนรุปีนี้เราดูเส้นเส้นลายเส้นเส้นยาวแต่ไม่จังเส้นลายยาวงาลุงยุยกูชี้แค่ท่าเลยลุงยุยเนี่ยไม่เนี่ยปีนี้ดีกว่าตัวรู้บ่อยอะแต่ตัวรู้ยี่เผยดีอะเท่าแค่มูเนี่ยบ่เนาะที่รู้เผยดีเราเลยจันนรุกันก็สามสิบวันลงว่าจันนรุตัวดูไปเลยจันนรุก็รู้เนี่ยดีลลลเซนิทายาโรเฟรย์ยูเนตี ไอ้ปอบเอาอีกูจันนรุก้ารอบีเนี่ยเท่าแค่เนี่ยไอ้ที่รู้ไหมจันนรุเปลี่ยนเส้นยาชีอะไรเปลี่ยนเส้นตัวมาพี่ป่าเลยไอ้ตัวก้ารอจันนรุลลลเซนิทายาตัวนี้นิทายาอันยาดีด้าฮาเลยจันนรุตัวนี้ผู้ชมาพี่ตัวรู้ไหมอันยาเฟรย์ยูเนี่ยบอกเป็นยังไงพี่ไม่เลยเราไม่ดีไปไหมไอ้ลูเฟรย์ยูเนี่ยสัตว์เป็นปอบเอาผู้ด้วยจูเป็นอาทูมุกแมนต์ยาวจันนรุก้ารอเท่าแค่มาเลยเปล่า โอเคว่าทำยังดีบ่เนาะตุ้มมีสาเหตุนี่นั่นแหละตุ้มยาวอะไรอ่ะเราตุ้มมีสาเหตุเจ้าเนี่ยพัตตาลุยอ๋ออันนี้ปีดูตัวราชินีที่ตัวเองเลยฉันรู้เพื่อจะไปบอกทำยังโอเคเดี๋ยวอันนี้ก็เราจะโน้ตุ้มมีสาเหตุอะไรที่มงวามาชีไซเดตักดูจังตาตมกาลีบ่เนาะที่ตักกันทำยังคงยังมงวาบ่เอ้ยอันนี้จะโน้ตุ้มตักกันจังตาหอมยาเอียดูมงวาลูกันนี่เปียจะโน้ตทวีลาพี่เดบ่เนาะอ่ะอันนี้ก็เราจะโน้ตุ้มยี่ยี่เจ้าก็เราที่ตัวเลย
general di set way bi wuye. And now the kuwa general ya di tolan yi ha, general atuiko pine sanya ya le tolan yi pite dwe. A general atuiko, nyo mi mu general bubian pion le yi. Low food dwele, general do misa zang wo pian wuye. Abo, who le si ga lo, general zagai nang di da yine, mkwi da yin da chuti da lima, general piane. A tabago general, di sa zin tog da general, a song yi ne, don nong ni ba lo general shi ba wi. Di te, bu bi lo general, pian bi me du di chase la yi le shi ba le. Adigaro genoru garo to me sasen sura garo di tolan yi ma ya ni biro dwe kho bain san ya tolan yi atwet genoru siwe biro thowin ni ya phit ba le bya okay ba
Jadi, yang mahu ke New Delhi mah, Delhi ni tu siapa akan, bukan akan ke pelaut yang ini bawa-bawa le, dan nak kain Delhi ni, lulu lulu siapa, bukan banyak-banyak ni Delhi kiri sahku adua pelaut lulu amai kali le, kali le wibawa tunggu tapi ni. Okay, jenaruh di New Delhi awam bukan yang, ni tak kuda ni le jenaruh. Malu lah bau. Di luar jenar luru tu siapa yang kurang ni le? Esai anak sih sini cuma mau bau. Nya dah jenar pada le, mai dua jam ya le. Jadi kalau tinggi tabar le. Nya air dua jenar juga di lantai kain tu le. Agam buat jenar pih luru atau le yang azuri awal le. Tenai tanya jenar lusa yang mana pih luar le. Di luar jenar juga lantai kain tu le. Ha, jauh itu panjang ya. Jenar mah kan dah emitan siapa le. เนี่ยที่รู้บ่เนาะจันนรุที่เล่นนักการ์ดเล่นอีกอยู่เฉยๆเลยลุงเอร้ายอยู่เย็บบ่ได้เงาจันนรุเอาเล่นเนี่ยที่สี่ที่สี่เป็นผู้สุดาลงเราได้ตั้งแต่ที่จันนรุยาวชีผู้สุดาเอเมเดนอาทุกจูเป็นยาวมาเทปไปเอ้ยเนี่ยเอ้ยเชียงมาส่วนจันนรุที่ดูดูอะไรเนี่ยจันนรุกูดีกูดีบ่กูเย่ดูดูเย่ส่วนที่สุดนั่นเจ็ดเลยลูรุโลชามูริกูเนี่ยมาเปียพอสองเดือนดูอะไร ดามาเวจันนรุลันนักการ์ดเล่นอีกอ่ะลูรุโลชามูอ่ะที่นักคู่อากงกงเนี่ยจันนรุลูนี่เมื่อส่วนเนาะงั้นที่สี่อาณาเชนส์นี่ก็ผิวช้ามาพี่บาร์เลยจันนรุชอบวิวพี่ว่าเมื่อส่วนเนาะจันนรุลูรุฮะลันนักการ์ดเล่นอีกคู่เด็กกูเป้ปงอ้อบีเราจันนรุมีเลนนี่ท่ามีเลจันนรุมาพิเศษจังหวะบุอันนี้ด้วยจันนรุก็ลันนักการ์ดเล่นอีกคู่เลยอากงอ๋อจันนรุจันนัยกันเนี่ย จันนรุยกเว้นทุกปีสิ่งที่สิบปีสัญญาอย่างส่วนกองเป็นบุคคลยี่ปีบุลูบาร์เลยที่รู้เว้นจันนรุปีดูลูดูฮะคู่เย่แต่แกส่วนที่สองเพื่อเดลูรุลูกชามูนีน่าพังส่งเนี่ยลูรุก็โตแล้วยี่เดียมาโกรังกูจ้าป้าเวเน่เว้นลูรุก็เอ๋อจันนรุลูกนี้บุลูบาร์เลยถ้าส่วนนี้เนาะจันนรุที่นิวโตแล้วยี่ฮะเชิงกาล่ายังยี่ยังยี่ไม่จูเวเน่จันนรุเอาเว้นเส้นไหนไม่รู้จังมาเลย ไอ้เรื่องการจันทร์ดูดีดูรู้เนี่ยเลยรู้รู้เราจะมุ่งเห็นอะไรดีดีชาชาจงยงจีเนี่ยเป้าหมายเราที่นี่ยากไปเป็นยุคเต็มยาลูกบาร์เลยโอเคป่ะตอนนี้ตอนนี้ย้อนเลย โยยาบอกเนาะอนาคตไปเรื่อยๆอย่างดูกูเนาะลุงเอ๋มาลุงยูซูเองที่อันนี้เนี่ยไปลุงยูซูเลยทำเลยขึ้นมาอะไรเลยที่พี่อาศัยขึ้นมาโอเคจันนรุตัวนี้ลงกาลามาโรแต่แกก็จันนรุที่เฟดเวดิมูกรีซีปีอย่างดูสิเสบอบยาเนี่ยจันนรุลุ่นเลยยาบีกันเองก็จันนรุมันพิเศษในเงี้ยเลยที่มูกรีซีเกมเมอร์มือพิจารณาเนี่ยมีดาแทนดูยี่เนี่ยกูไปพิจารณาเว้ยไม่ใช่เลย เฟดเวดิยองซูมาทุเรานายเนี่ยเนี่ยพิจารณาบ่ที่ยิ่งแข่งจางยินดีกูจันนรุเนี่ยพิเศษไหนบ่เหนียวเล่นบาร์เลยถ้าส่วนนี้เนาะจันนรุยิ่งแข่งจางยินพิจารณาเลยพิเศษปีเลยส่วนเนาะจันนรุปีดูรูดูด้วยเด็กเก๋กูบ่เนาะลูกมีวังตัวปีดูรูดูด้วยเนี่ยตายอะไรจันนรุได้ลูกบังเตบูตามยูกูจันนรุก็เหนียวเล่นบาร์เลยถ้าส่วนนี้จันนรุก็ยิ่งแข่งจางยินพิจารณาเลยกูพิเศษจะพิเศษพิเศษเฟดเวดิมูกซีปีดองซูกูจันนรุ เนี่ยสับปีรออมีชาในเมืองจันนรุอ๋อที่นายงานในการเนี่ยเราอาศัยมาจันนรุไทยแต่เนี่ยยามานายงานในไทยแต่เนี่ยบอกว่าอันนี้ใช่จันนรุลูมูซีวาบัวเอเจเน่เอกซ์อะไรแค่นั้นเองมาจันนรุอายุสั้นปีรออ๋อกองเทพโพลุยามเลยจันนรุก็รอที่ลูมีอะไรนี่บ้างเลยเนี่ยไอ้ด้วยยี่จีตรงนั้นรอจันนรุในงานยี่ปีต่อหน้างับเพี้ยนนี่เลยที่จันนรุบอกเนาะเนี่ย เรื่องสีปีเราสู้กูทุเรานายมุ่งเอเมเดียยี่จีบาร์เลยไอ้ลูกทุเรามุ่งส่วนใหญ่เลยเนี่ยอาจจะอดีตก็อาจจะสีพิเศษอาณาเนี่ยพิวเจสีมาพิมาบ้างไอ้จันนรุก็ตรงนี้ลงกาละจันนรุตัวเล็กนี่จะเอาเมียเมย์ส่วนเนาะงั้นแต่แกจันนรุรู้มันมีอะไรเนี่ยบ่เนาะโอเคว่าชาวที่นี่มาสู้เลยชาวมีเมียเต็มสลาสู้เฉลยเราเกี่ยวกับเกี่ยวกับดีที่สุด นอกจากเป็นในดูรูปที่สวยเพียวชาลุราชินดีกงโชนเห็นเนี่ยสิ่งที่เตรียมจะปีว่าคือจันนรุที่นั่นท่านนั่นเสร็จตรงกุเนกาจันนรุตัวเล็กแบบเอเมเดน
ကြည့်တဲ့နှစ်ဖြစ်ပါတယ်အဲ့တော့ကျွန်တော်တို့ပြည်သူလူထုအနေနဲ့လဲကျွန်တော်တို့နေကြတဲ့ဒီအကျံပတ်စစ်အုပ်စုကစက်ပြီးတော့မိုက်တွင်းအုံမှာဖြစ်ပါတယ်အဲ့တော့လဲကျွန်တော်တို့ပြည်သူလူထုကိုတကယ်ထင်မှားနိုင်လောက်တဲ့ရရဲ့ဆက်ဆက်နီးလန်းနေတဲ့သူတို့ဖိနေဖို့ပြင်ကြောက်လဲပြည်သူဖြစ်ပါတယ်ကျွန်တော်တို့ကပြည်သူလူထုမှာပြည်သူမှာပြည်သူပဲရှိတယ်ဆိုလို့ပဲကျွန်တော်တို့ပြည်သ
ကျွန်တော်တို့ဘဝတွေတည်တည်ကိုကျွန်တော်တို့ဒါဘုတ်တွေ့အဲကျွန်တော်ပြောချင်ပါတယ်ဒီလူလူလေးဒီမုံတိုင်းထံမဲ့ကလာတဲ့မှာကျွန်တော်တို့တော်လိုင်းအင်အားစုတွေလူငယ်တွေနဲ့တူတူဖြတ်ကျော်ကြပါလို့ပြောချင်ပါတယ်ဗျအခုလို့တော်လိုင်းတောင်း ဟာပြီးတော့အချိန်ပေးဆွေးနွေးပြည့်တဲ့ခြေစုပ်အထူးဖြစ်ရှိပါရခင်ဗျာโอเคပါနောက်ခါခွင့်တင်ဆိုလို့ရှိရင်ထပ်လောင်းပြီးတော့ကြွားလာအောင်လို့ဒီခေါ်အပ်ပါရခင်ဗျာโอเคပါသွားရရှင်ပြီးပါကြည့်ပြမြခင်ဗျာအခုကျွန်တော်ညစီစဉ်တက်အဲ2 MHz.